దేవా శ్రమను అనుమతించావు, నీకు స్తోత్రాలు ప్రభా. దట్ ఈస్ ద గ్రేటెస్ట్ ప్రైజ్. అందుకని అంటాడు సాక్రిఫైస్ ఆఫ్ ప్రైజ్, త్యాగపూర్వకమైన స్తుతి యాగము అని అంటాడండి. ఈరోజు మనం కూడా పోరాటాలు ఉన్నారా, దేవా దీని నుండి నాకు పాఠాలు నేర్పిస్తున్నావు, నీకు వందనాలయ్యా. దీని నుండి నన్ను మేలుగా మార్చుతున్నావు, నీకు వందనాలు ప్రభా. దీని నుండి నాకు ఎప్పుడు తెలియని అనుభవము నాకు ఇస్తున్నావు. థ్యాంక్ యూ లార్డ్, థ్యాంక్ యూ ఫర్ టీచింగ్ మీ న్యూ లెసన్స్. నాకు ఏం శ్రమలు వద్దంటే మీరు ఎక్కడికి ఎదగరు, అక్కడే ఉంటారు. కానీ ప్రతి పోరాటంలో దేవుడు ఇంకొక లెవెల్కి నడిపిస్తున్నాడు. బ్రతుకులో వచ్చి నిన్ను విడు